강한 남자 장작구이를 이 갈산동에서 19년 차에 이제 접어드는 신황호라고 합니다. 정이 가는 동네, 사람 냄새가 나는 동네, 고향 같은 느낌이 들어버린 거야. 그래서 떠나고 싶어도 못 떠나고 지금까지 이렇게 쭉 지내고 있는 거예요. 이 갈산동이라는 데는 내가 한 사람 한 사람 이렇게 와서 만났는데 다 먼저 손을 내미는 거야. 잘 되시냐, 어떻게 지내시냐. 여기 있는 사람들은 거의 가족에 들어가는 소셜 패밀리가 아니냐, 사회적 가족이 아니냐. 가족 같은 유대 관계에서 나도 좋다 보니까 아, 내가 이분들을 위해서 할 수 있는 건 뭘까라는 것도 자연적으로 또 생각하게 돼요. 그러니까 참 좋은 동네라고 난 생각을 하고. 인광 아파트라는 데가 있어요. 거기 노인정에 계시는 그 어머니가 아마 96인가 이렇게 됐을 거야. 그 어머니가 항상 저희 가게를 찾아왔을 때 사탕 몇 개씩을 꼭 갖고 와. 그냥 나 지나가다 들렸어. 나랑 무슨 뭐 인연이 있던 것도 아니고 아무런 모르는 사이인데 그 기억이 나로서는 잔잔하게 남아서 내가 어디를 가더라도 그 어르신을 항상 생각을 하지. 평촌공고 지역위원장을 8년 했어요. 그때만 하더라도 한부모 가정이 진짜 많았어. 급식비도 못 내는 애들도 있었고 수학여행도 못 가고 졸업 앨범도 못 사는 애들도 있고 큰 돈은 아니지만 작은 돈이라도 좀 해주면 좋지 않겠나. 그 학교에서 그런 생활을 하다 보니까 동네를 더 많이 알겠더라고. 그 마을에서 무슨 행사가 있고 하면은 내가 거기 뭐 큰 걸 하러 가는 게 아니라 누님이나 형님들 얼굴도 뵙고 동생이나 친구 같은 분들도 만나 뵙고 자연스러운 마음에 그냥 참석을 하는 거예요. 내 손에 캔디 몇 개 주면서 힘을 주듯이 십시일반이라고 조그마한 이렇게 해서 같이 대화 나누고 오신 것 축하하고 작은 구석에 하나의 조약돌처럼 내가 거기 일원이 된다는 게 너무 고마워. 나의 그 작은 도움이 크게 쓰일 수도 있겠다. 뿌듯해요. 사람의 마음에 감동이 생기면 어마어마한 일도 할 수 있거든요. 그러니까 내가 할 수 있는 만큼 자연스럽게 주고 나서 후회하지 않을 만큼 그렇게 하시면 돼요. 저 역시 좀 더 많은 배품을 나누면서 살아야 되겠다. 이런 마음이 오늘 새삼 드네요. 주민 여러분 감사합니다. 어떠한 어려움이 닥쳐와도 중간에 포기란 없다. 내 주변에 저를 아는 사람들에게 실망을 남기지 않기 위해서 강한 남자라고 이렇게 했는데 이 짓궂은 손님들은 그래. 사장님 체력이 굉장히 좋으신가 봐요. 능이오리 백숙하고 더덕 생오리 주문. 요거 두 가지는 어느 전문점하고 비교해도 내가 비교 우위에 있지 않을까? 그 정도로 저는 자부합니다. 아름다운 음식, 건강한 음식, 강한 남자로 찾아와 주세요. 감사합니다.